భుజము పైన ఎత్తుకున్నది తెలుసులే, 8వ నెల చిన్న కడుపున నన్ను మోసింది చూడలే. అమ్మ నాన్నకు దేవుడు పంపిన వరము నేననుకుంటిని, తెలిసింది ఇప్పుడే దేవుణ్ణి కూడా అమ్మనే కంటాదని. ఎటువైపు కదలక మెలకువేన కనులకు, కదిలితే పొరపాటున గాయమోనని శిశువుకు నన్ను ఎత్తి కాచావా. ఓ అమ్మ, ఓ అమ్మ, నీ రక్త మాంసం నాకే ఇచ్చావే. అమ్మ, ఓ అమ్మ, కానీ నిన్నెంత నిర్లక్ష్యంగా చూసానే. అమ్మగా మారే ఆనందంలో 9 నెలలను దాటిన అసలు గండం మొదలైంది. పురిటి నొప్పుల వేదన, ప్రాణమెల్లి పోయినంత పనవుతుంది క్షణమున. ఇంత నరకం భరించి నన్ను కన్నావా రోజున. ఏ అయ్యా నలుసువో, ఏ తల్లి కన్న కలనువో, అందరినొదిలి ఇంకో ఇంటి వృత్తికై నిలుచుంటివో, సృష్టి ఆఖరిను లేకుంటే. ఓ అమ్మ, ఓ అమ్మ, నేను అమ్మయ్యాకే తెలిసిందే నీ త్యాగం. అమ్మ, ఓ అమ్మ, నిన్నే మించి ఆడుందమ్మా ఇంకో దైవం. కత్తులు కటారులతో పచ్చని చెట్టును పగలజీరి నిలువెల్లా కూల్చేసిన చిన్న చినుకు తగిలితే మల్లా మొలకెత్తి చల్లని నీడనే ఇస్తది చెట్టు. అమ్మ కూడా ఆ చెట్టు లాంటిదే. ఈ భూమి మీద అమ్మను ఏడిపించిన పిల్లలు చాలా మంది ఉన్నారు, కానీ పిల్లలను ఏడిపించిన అమ్మ నాకు తెలిసి ఒక్కరు కూడా ఉండరు. మనకు ఎప్పుడేం కావాలో అమ్మ నాయనకు తెలిసినంత మనది మనకు కూడా తెలియదు. అదేంటో వాళ్ళున్నంత వరకు మనకిది అర్థమే కాదు. ఒక మాట చెప్తా, గుర్తుపెట్టుకోండి. ఎల్లవేళలా కొలిచే దైవం ఎవరికి అందడుగా, అందుకే మరి అమ్మ రూపమున కొలువైనాడుగా. అమ్మే దేవత, అమ్మే జీవితం, అమ్మదే మన జీవితం. అందుకే అమ్మలందరికీ నా పాదాభివందనం.